వాసవి మాత చాలీసా. వాసవి మాత సత్యప్రియా, జగతికి మూలం నీవమ్మా. కన్యకదేవి అవతారం, జగమంతటికి ఆధారం. మల్లె పువ్వులు తెచ్చితిమి, మనసును నీకే ఇచ్చితిమి. వాసవులంతా చేరితిమి, నీ పారాయణ చేసితిమి. పద్మరేకుల కాంతులతో పసిడి మెరుపుల మెరియంగా, హంసవాహిని రూపిణిగా వెలసితివమ్మా కన్నెమ్మ. తెల్లని వస్త్రం ధరించి, మల్లెమాలను వేసుకుని, భక్తి మార్గము చూపితివి, జ్ఞాన జ్యోతిని నింపితివి. పెనుగొండాపురి వాసవిగా, కన్యకదేవి రూపముగా వెలసితివమ్మా నీవమ్మా. దర్శనమీయగరావమ్మా. వాసవి మాత దర్శనము, సిరి సంపదలకు ఆహ్వానం. కలియుగమందున నీ రూపం, కల్మషనాశిని నీవమ్మా. కుసుమరాజునకు పుత్రికగా, కుసుమాంబ కూతురిగా జనించితివి లోకాన, జనులందరికీ దేవతగా. అందం చందం నీవమ్మా, గుడికే అందం నీవమ్మా. దర్శనమీయగరావమ్మా, కష్టాలను కడతీర్చమ్మా. తెల్లని వస్త్రము ధరించి, శాంతికి రూపం చెప్పావు. చల్లగా దీవెన ఇచ్చావు, సంతోషాన్ని పెంచావు. దేవయలంతా నీటొకటే, శాంతి దేవతవు నీవమ్మా. వైశ్యుల ఇంట వెలసితివి, ధనలక్ష్మిగా నీవమ్మా. విరూపాక్షునికి సోదరిగా, వైశ్యులందరికి దేవతగా వెలసితివంట మా ఇంట. భూయిలలో నిలిచావంట, చీరారవికా కోరితివి, పసుపు కుంకుమ అడిగితివో. భక్తి మార్గము తెలిపితివి, భక్తున మనసును దోచితివి. సమాధి నిన్ను కొలవంగా, తపస్సు నిన్ను మెచ్చంగా, దర్శనమీయగ వచ్చితివి, కోరిన కోర్కెలు తీర్చితివి. 714 గోత్రములున్నాయి మనకంటూ, నిలిచాయంట 102 వాసువు వెంట మనమంతా. పెండ్లికుల గోత్రిని వాసవిగా, పెనుగొండాపురి వాసవిగా, సిరి సంపదలు ఇవ్వమ్మా. పాపహారిని రావమ్మా. శంఖ చక్రము ధరించో, విష్ణువర్ధనుని హతమార్చో. లోకమాతగా వెలిసావు, భక్తుల మదిలో నిలిచావు. దేవతలంతా వనగూడి, శిరములంచి మృక్కంగా, పసిడి వెన్నెల కాంతులతో పాద పద్మములు మెరవంగా. త్రిశూలధారిణి మాతవుగా, త్రిభువన పాలిని దేవతగా, తల్లివి తండ్రివి నీవేగా, గురువు దైవం నీవేగా. ఆర్యవైశ్యకుల దేవతగా, వైశ్యోద్ధారణ మాతవుగా, విశ్వరూపము చూపితివి, జ్ఞాన మార్గమును నింపితివి.
ఎన్నో రూపాలున్నాయి, అంతట నీవే ఉన్నావు. ఏ పేరున నిన్ను పిలిచామో, ఏ రూపముగా కొలిచేమో. సోమదత్తుని పుత్రికగా, సౌభాగ్యవతి కానుకగా భూలోకానికి వచ్చితివి. భక్తుల కోర్కెలు తీర్చితివి. దుర్గా కాళీ అవతారం దయచూపంగా వచ్చితివి. దర్శనమీయగరావమ్మా కనక దుర్గా అవతారం. వరాలన్నీ వరలక్ష్మి దీవెనలన్నా ఇవ్వమ్మా. కష్టాలన్నీ తొలగించి శాంతి సుఖములు ఇవ్వమ్మా. అద్భుతమైనది నీ మహిమ, అతి సుందరము నీ రూపం. అద్భుతమైనది నీ మహిమ, అతి సుందరము నీ రూపం. కరుణించమ్మ లలితమ్మ, కాపాడమ్మ కామాక్షమ్మ. దర్శనమీయగరావమ్మ కోరిన కోర్కెలు తీర్చమ్మా. సర్వేశ్వరుని ప్రియ సతిగా, జగమంతటికి కన్నవుగా. వైశ్యుల సేవలనందుకుని అంతట నీవే నిండితివి. 40 రోజుల మాలంట వాసవి మాత మాకంత. ఆత్మార్పణ రోజున మేమంతా పెనుగొండాపురి చేరెదము. అంబ భవానీ నీ రూపం, అద్భుతమైనది నీ నామం. అతి సుందరము నీ దర్శనము, అద్భుతమైనది నీ రూపం. వైశ్యులంతా రండి, దేవి రూపం చూడండి. అమ్మకు నీరాజనమివ్వండి, వాసవి దీవెన పొందండి. భక్తవ శంకరి నీవమ్మ, గగనా శంకరి నీవమ్మ. అందరి శ్రేయస్సు కోరెదవు, వాసవి మాత నీవమ్మ. ఆర్యవైశ్యులను బ్రోవంగా, భువిలో వెలసిన వాసవిగా. దుష్ట శిక్షణ సలుపుటకై అవతరించితివి భువిలోనా. చిద్రూపిణివి నీవమ్మా, చిద్విలాసినివి నీవమ్మా. శక్తిదాయినివి నీవమ్మా, ముక్తిదాయినివి నీవమ్మా. హరిషడ్వర్గము తొలగించి సద్గుణావళిని చేకూర్చి, మోక్షము సంగే దేవతగా చల్లని తల్లివి నీవమ్మా. శక్తిపీఠమై వెలగంగా, సుప్రసిద్ధమై పెరవంగా. దివ్య మహిమలు చూపించు తేజోరూపిణి నీవమ్మా. భవభయహారిణి నీవమ్మా, కామేశ్వరివి నీవమ్మా. సర్వవ్యాపిని నీవమ్మా, దీనుల కావగరావమ్మా. భక్తుల కోర్కెలు తీర్చుటకై పెనుగొండాపురిలో వెలసి, నీ మహిమలను కొనియాడగా ఆదిశేషుని తరవమ్మా. పెనుగొండాపురమందున వాసవి కన్యక దేవతగా, భక్త జనావళి బ్రోవంగా శక్తి మాతగా వెలసితివి. మంగళ గౌరీ నీ రూపం, మనసుల నిండా నింపితివి. వాసవి దేవికి మనమంతా మంగళహారతులిద్దామా. వాసవి మాతా చాలీసా
ప్రతిదినం పఠించినచో దరి చేరలేవు నీ శోకాలు కలుగునులే శాంతి సుఖాలు. వాసవి మాత చాలీసా ప్రతిదినం పఠించినచో దరి చేరలేవు ఏ శోకాలు కలుగునులే శాంతి సుఖాలు. జై వాసవి మాత, జై జై వాసవి మాత.